예, 오늘 24주년을 맞이하면서 우리는 선교대회로 하나님께 예배를 드립니다. 迎えましたが、創立24周年を迎えましたが、今回は宣教大会としてお捧げします。 오늘 하나님의 은혜로 요시다 기님을 비롯해서 우리 15명의 세례를 받습니다. 今日は神様の恵みで吉田議員をはじめとして15名の方々が洗礼をお受けになりました。 우리 하나님께서 우리를 이렇게 구원해 주신 이유가 있습니다. 神様が私たちを救ってくださったことには理由があります。 우리만 마귀의 종에서 하나님 자녀로 살지 않고 모든 사람, 私たちだけが救われて神様の子供として生きるのではなく、 모든 세계 사람들이 다 마귀의 종에서 하나님의 자녀가 되기를 원하십니다. すべての人々が悪魔の奴隷から神様の子供になることを願っておられます。 인간은 아무것도 안 믿고 사는 수가 없는 존재입니다. 人間は何も信じないで生きるということはできない存在です。 인간만 영혼이 있습니다. 人間だけに魂があります。 그래서 종교를 믿습니다. ですから宗教を信じます。 근데 그 종교는 전부 다 마귀에서 시작한 것입니다. ですがその宗教はすべて悪魔から始まったものです。 노아 홍수 끝나고 나서 니무렛이라는 그 사람으로부터 시작한 종교입니다. ノアの洪水が終わった後、ニムロデという人からすべての宗教が始まりました。 바벨탑이라는 종교를 만들었어요. バビロン宗教という宗教を作りました。 특징이 뭐냐? 다 자기가 하나님이 되려고 그래요. 特徴はすべて自分が神になろうとすることです。 근데 더 고통이 옵니다. ですがむしろ苦しみがきます。 자꾸 고통이 더 와요. 종교를 믿을수록 고통이 옵니다. ますます宗教を信じるほど苦しくなります。 열심히 종교인 나라 우리 교회도 있지만 인도 보세요. 얼마나 열심인지 몰라요. 熱心な宗教国家を見てください。例えばインドの場合は国全体が熱心なヒンドゥー国家です。 또 옆에 있는 우리 스리랑카 우리 교회 있지만 스리랑카 보세요. 열심히 불교를 믿습니다. その隣にはスリランカがありますが、スリランカも熱心に仏教を信じます。 정말 고통이 많습니다. ですが本当に苦しみの多い国です。 선진국인 일본 보세요. 先進国である日本はどうでしょう。 이렇게 선진국인데도 고통이 많아요. 先進国ですが国民に苦しみがたくさんあり 신도 ます。 불교 이런 종교를 믿고 있어요. 日本には宗教や仏教などたくさんの宗教があります。 그 종교가 평안을 주고 기쁨을 주는 것이 아니라 고통을 주는 것이죠. その宗教たちが人間に平安と喜びをくれるよりは苦しみと不幸を与えます。 그리고 지옥처럼 살다 또 지옥을 가야 합니다. ですから地獄のように生きてまた地獄に行かなければならない。 지옥도 없고 아무것도 없다면 상관이 없죠. もし死後に地獄も何もなかったらいいのですが、 아무 종교를 믿어도 문제 없다면 상관이 없겠죠. どの宗教を信じても構わないのであればいいのですが、 갈수록 고통이 온다니까요. ですがますます苦しくなってしまいます。 그래서 우리를 구원해 주셨습니다. そこで私たちを救ってくださいました。 그를 구원하려고 하나님이 영원전부터 우리를 택하시고 私たちを救う前に神様が永遠の前から私たちを選んでくださいました。 그리고 이 하나님 자신이 다 사람을 오셔서 모든 걸 다 버리시고 そして神様自身が人となって私たちのために全てを捨ててくださいました。 자기 생명을 다 버리시고 自分の命まで捨てました。 십자가에서 다 구원해 주셨습니다. 私たちの代わりに十字架で死んで全ての問題を解決しました。 모든 문제를 해결해 주셨어요. 全ての問題を解決してくださいました。 구원받은 오늘 세례받은 분들은 이제부터 문제가 아니에요. です 하나도. から今日洗礼を受けられた皆さんは今日から何も問題がありません。 과거 문제도 현재 문제도 미래 문제도 이제 다 끝났습니다. 過去の問題も現在のも未来のも全て終わりました。 그걸 확인하세요. そのことを確認してください。 그게 신앙생활입니다. その生活が信仰生活です。 근데 우리만 그런 복을 받는 것이 아니라 우리를 통해서 모든 사람들이 그런 복을 받아야 합니다. ですが私たちだけが祝福されて終わりではなく、私たちの周りの全ての人たちもこの祝福を受ける必要があります。 그래서 교회를 세워 주셨어요. そのために教会が建てられました。 교회의 첫째 사명이 바로 선교입니다. 教会の第一の使命が福音の宣教です。 그래서 선교하는 교회가 있는 나라는 복을 받았어요. ですから宣教する国がある、宣教する教会がある国は祝福されました。 근데 교회는 있는데 선교 안 하면 더 마이너스가 됐어요. ですが教会があってもそれが宣教しない教会だとむしろマイナスになってしまいます。 유럽의 역사가 그걸 ヨ 증명합니다. ーロッパの歴史を通してそのことが証明できます。 세계에서 교회가 있는 곳이 가장 많은 곳이 유럽입니다. 世界で一番教会が多い地域はヨーロッパですね。 그래서 유럽만큼 복받은 나라가 없어요. 実際ヨーロッパほど祝福された地域はありません。 1500년, 2000년간. 1500年間、2000年にわたって祝福されました。 근데 또 문제도 많이 와 있습니다. その中で歴史の中の問題がたくさんあった地域もこのヨーロッパです。 그때는 선교를 안 할 때였어요. その問題が起こっていた時代は宣教がされていない時代でした。 지금 코로나가 많이 생겼습니다. 今どうでしょうか。コロナ禍の中にあります。
근데 코로나가 어디가 가장 많이 있습니까? ですが特に深刻な被害はどこでしょ 유럽과 미국과 남아프리카 う。 공화국입니다. ヨーロッパ、アメリカ、南アフリカ共和国です。 세계에서 가장 교회가 많은 곳이에요. そういった地域は世界で一番教会の多い地域です。 거기는 다 와크진도 만드는 나라입니다. しかもワクチン保有国であり、ワクチンを作っている国です。 그런데 왜 이런 환자가 많습니까? なのにどうし 환문자가 て 많습니까? コロナ禍が収まらないでしょうか。 선교 안 하는 지금 교회는 있어도 선교를 안 했기 때문에 그렇습니다. それらの地域に教会はありますが、今その教会が宣教をしていないからです。 그걸 알면 끝나는 것이죠. このことが分かると解決できます。 이걸 우리는 알고 있습니다. 私たちはこの事実を知っています。 그래서 결론부터 말한다면 모르고 있으니까 그렇겠죠. 結論から申し上げると、それまで宣教をしていなかったのはその重要性を見失ったからです。 모르는 사람은 책임이 없습니다. 知らない人は責任を問えません。 아는 사람이 책임이 있어요. このことを知った人に責任があります。 그래서 그 유럽의 바톤, 특히 영국의 바톤을 일본이 잡자는 で 것입니다. すからヨーロッパの宣教のバトン、特にイギリスが持っていた宣教のバトンを今度は日本が受け継ごうというものです。 일본에 있는 교회가 그걸 붙잡자는 日 것입니다. 本の教会がその宣教のバトンをつかもうというものです。 우리 복음 선교가 그걸 받자는 것입니다. 福音宣教協会がそのバトンをつかもうということです。 아멘. 이것이 하나님의 약속입니다. 자, 준비하는 동안에 좀 메시지를 하겠습니다. 정말 하나님은 일본의 교회가 한 교회만이라도 복음 선교회만이라도 이 바톤을 잡기를 원하십니다. 神様は日本の教会の中で一つだけでもこの宣教のバトンを掴んでほしいと思っています。 그래서 오늘 선교대회를 하나님이 하도록 하신 そ 것입니다. こで今日宣教大会を神様が召されました。 특히 그 영국이 선교할 때는 주로 이 정치가들이 귀족들이나 왕들이 가장 열심히 믿었습니다. これまで一番宣教のバトンを持っていたのがイギリスですが、特にイギリスは国王や貴族たち、権力者に対する宣教を行いました。 원래 로마가 기독교 국가가 되었습니다. 一番最初にキリスト教国家になったのはローマ帝国です。 그것도 왜 그렇습니까? 황제가 콘스탄틴 황제가 내가 이제 선포한다. 이제 로마 제국은 다 기독교 국가가 된다. 기독교를 믿으라. 기독교를 인정한다. 그렇게 선포를 했습니다. ローマ帝国がキリスト教国家になったのも皇帝だったコンスタンティヌス帝がクリスチャンになり、そしてローマ帝国はキリスト教を公認しますと公認したからです。 그래서 기독교 국가가 된 것입니다. そしてキリスト教国家に変わり 그러면 ました。 세계에서 가장 강국이 기독교가 됐으면은 이제 세계는 금방 복음화가 되겠죠. ローマ帝国は世界でもう歴史上一番強大な帝国でしたから、その帝国がキリスト教国家になって、そしてその後宣教までしたらすぐにたちまち世界福音化はなされたと思います。 그런데 반대로 했어요. ですがその反対のことをしました。 우리나라만 그리스도 믿고 그리스도 안 믿는 사람들은 다른 나라로 가라. 추방을 시켰어요. 我が国だけがキリスト教を信じる、信じない人に対しては伝えるのではなく、もう国から出ていけと国外追放をしました。 그런 어리석은 정책을 한 거예요. このような愚かな政策を取ってしまったのです。 왜 그걸 몰랐는지 모르겠어요. どうしてこの伝道宣教のことが分からなかったのか。 추방당한 사람들은 어떻게 하겠어요? では追放された人々はどうなりますか。 자기 종교를 다른 나라 사람들이 알렸어요. 自分の宗教を追放された国々の人たちに伝えました。 그 사람들이 쳐들어온 거예요. そしたらその異民族の人たちが今度はローマ帝国に攻め込んでくるようになりました。 그래서 476년에 로마가 멸망했습니다. そして427年に西ローマ帝国は滅亡します。 476년. 476年ですね。 이런 이상한 일이 벌어진 것입니다. このようなもう悲しいことが起こってしまったのです。 왜 그랬습니까? どうしてでしょうか。 왜 하나님이 가장 강국에다가 기독교를 믿도록 했겠습니까? どうして神様は一番の兄弟国にキリスト教を信じるようにさせたのでしょう。 전 세계 그래야 전 세계가 복음화 되니까요. そうしてこそその強い国が他の全世界に福音を宣教するようにするためでした。 조그마한 나라가 예수 믿어도 전 세계 복음화 안 되죠. 小さな国がイエス様を信じても全世界に福音を宣教することは難しいです。 강한 강국에다가 그렇게 하도록 한 것이죠. ですから世界帝国がキリスト教国家になって他の国に宣教することが神様の願いでした。 그 로마가 멸망받고 난 뒤에 지금의 영국이 켈트족인데 켈트족 사람들이 예수를 잘 믿었습니다. ですがローマ帝国が滅亡してしまった後はこの福音のバトンをイングランドの人たち、特にケルト族の人たちが掴みました。 주로 왕족들이 主に王族たちがです。 귀족들이 잘 믿었어요. 王族や貴族たちが福音をよく信じました。 자기만 믿는 게 아니라 선교사로 나갔어요. そして自分が信じて終わりではなく、自分が宣教師として他の国に行きました。 다른 나라에 가서 왕족이나
이 귀족에게 복음을 전한 거예요. そして他の国の王族や貴族にこの福音を宣教しました。 그러니까 800년경에는 유럽 전체가 거의 대부분이 그리스도 국가가 돼요. その結果800年頃にはほとんど全ヨーロッパがキリスト教国家になりまし 그 た。 주역이 영국이 했단 말이죠. その主役として用いられたのがイギリスでした。 유명한 영국이 최초로 영국이 그래서 민주주의도 시작됐습니다. そして実際このイギリスから一番最初に民主主義も始まりま 그래서 す。 유명한 올리버 크롬웰이라는 국회의원이 그렇게 종교 개혁을 하는 데 앞장섰습니다. そしてオリバー・クロムウェルというこの有名な政治家がこのキリスト教国家を進めることに用いられました。 늘 왕이 정권을 잡았는데 이제 평 일반 시민이 국회의원이 정권을 잡은 거예요. それまでは国王が政権を握って宣制をしていたのですが、国民が政権をつかむようになっていたわけです。 세계에서 처음으로 일반인이 정권을 잡은 것이 영국이었습니다. 世界で初めて一般人が王族でない者が政権を握ったのがイギリスでした。 그래서 기독교가 국가가 되더라고요. そして他の国もキリスト教国家になっていきます。 그래서 오늘 요시다 의원이 예수 그리스도를 믿었다는 것은 의미가 큰 것입니다. ですから今日吉田議員がイエス様を信じられたということはとても意味深いです。 정치인들이 권력 있는 사람들이 먼저 잘 믿어야 해요. 政治家の方々がよく信じなければなりません。 지금까지 역사가 그렇습니다. これまでの宣教の歴史もそうでし 그리고 た。 우리가 아무 힘이 없더라도 예수 그리스도를 누려보세요. 점점 올라가요. また私たちは力がなくてもイエス・キリストを信じているとどんどん強くなります。 내가 강해져야 다른 사람도 믿으니까. 自分が強くなってこそ他の人も信じることができるように伝えることができるから 그리고 です。 질병도 문제가 안 되고 가난도 문제가 안 되도록 하나님 바꿔주세요. ですから病気も貧しさも問題にならないように神様が強く変えてくださいます。 그래서 이 말씀을 주신 겁니다. ですから御言葉を与えてくださいました。 땅의 모든 권세를 예수님이 가지고 계십니다. 天においても地においても一切の権威をイエス様がお持ちです。 우리가 한 말이 아니라 예수님이 직접 말씀하셨어요. これは私たちが言っている話ではなくイエス様が直接おっしゃったことです。 하늘과 땅의 모든 권세를 가지셨다는 것은 모든 권력을 가지신 분이에요. 天においても地においても一切の権威というのはすべての力を持っているということ 인간이 で 아니고 す。 하나님이란 말이죠. つまり人間ではない神様だということです。 하늘 보좌에 계시는 분이에요. 天の御座におられる方です。 그분이 우리와 함께하겠다. その方が私たちと共にいる。 우리도 그 축복을 받겠다는 거죠. 私たちもその祝福を持つようになりました。 그게 우리가 구원받은 사람이 받은 これが 축복입니다. 救われた私たちが受けた祝福です。 엄청난 거죠. これは大変なことですね。 그래서 내가 힘이 없다, 능력이 없다 그런 생각은 필요가 없는 것입니다. ですから自分は弱いとか足りないとかそのような考えは必要ありません。 그래서 모든 족속으로 제자를 삼아라. そしてあらゆる国の人々を弟子としなさい。 그런 축복을 주신 것입니다. このような素晴らしい祝福を与えてくださいました。 우리 주님은 지금 하늘 보좌 우편에 계십니다. イエス様は今天の右の座におられます。 우편이란 말은 장소적인 것이 아니라 모든 권세를 가졌다는 의미입니다. 右の座というのは場所的な意味ではなくすべての権威を持っているという意味です。 그리고 세상 끝날까지 우리와 항상 함께 있으리라. そして世の終わりまでいつも私たちと共におられます。 그리고 우리가 누구냐? 바로 하나님 예수님 계시는 성전입니다. ですから私たちはイエス様が私たちのうちに住まわれている神殿です。 너희가 하나님의 성전인 것과 너희 안에 성령이 계시는 것을 알지 못하느냐? あなた方は神の神殿であり神の御霊があなた方のうちに宿っておられることを知らないのですか？ 어마어마한 이 축복이고 은혜입니다. これはものすごい素晴らしい祝福であり恵みです。 그러니까 내가 노력해서 하는 것이 아니에요. ですからこれは努力して得るようなものではありません。 종교는 내가 노력하고 고생해야 되는 것이에요. 宗教は何か自分が努力して獲得するもの、得るものです。 우리 복음은요 내 힘이 필요 없는 거예요. ですが福音には自分の力、努力がいりません。 믿음만 필요한 것이에요. ただ信じるだけで 내 す。 안에 그리스도가 계시다. 私のうちにキリストがおられ 내 る。 안에 하나님이 계시다. 私のうちに神様がおられる。 어려운 문제에 올수록 그걸 믿으세요. 問題が苦難があるほどそのことを信じてください。 이럴 때 그걸 믿어야 해요. そのような時にこそ信じるべきです。 그게 기도입니다. これが祈りです。 그게 보좌의 축복을 누리는 それが 것입니다. 御座の祝福を味わうこ 그래서 とです。 우리 복음서교회는 일본을 정말 선교 대국을 만들기 위해서는 모두 다 복음을 누리는 보좌를 누리는 운동을 시작합시다. ですから今度は日本が宣教大国になるために福音宣教協会の皆さん全員がこの御座の祝福を味わうことを願います。 특별히 주일날 그걸 누리고 特に主日このことを味わってください。 매일 그걸 누립니다. 毎日味わってください。 점점 그러다 보면 24시간 누리는 거예요. すると24時味わえるようになります。 어떤 것도 문제가 되지 않아요. すると何も問題になりません。 사람 싫은 사람 만나는 것도 문제가 돼요.
嫌な人に会うことも問題になりま 내 せん。 속에 계신 그리스도가 어떤 사람도 다 이해하고 용서하고 도와줄 수 있는 사람입니다. なぜなら私のうちにおられるキリストはどんな人でも理解して配慮して助けることができる方です。 어떤 문제도 문제되지 않아요. どんな問題もそのような私たちには問題になりま 우리 せ 안에 ん。 계신 그리스도는 모든 것을 다 할 수 있는 분이에요. 私たちのうちにおられるイエス様はどんなことでもできる方です。 만물을 만드신 분이에요. 万物を作られた方です。 어떤 병도 문제가 되지 ど 않아요. んな病気も問題になりませ 내 ん。 안에 계신 그리스도는 모든 것을 다 치유하시는 분이에요. 私のうちにおられるイエス様はどんなことでも癒す方です。 그래서 우리가 생각할 것은 그분의 말씀만 생각하면 되는 で 거예요. すから私たちが考えるべきことはこのイエス様の御言葉です。 오늘 강 말씀이 중요한 말씀입니다. 今日の講談メッセージはとても重要です。 너희는 가서 이제 모든 족속을 제자를 あ 삼아라. なた方は行ってあらゆる国の人々を弟子としなさい。 아니, 그 당시 2000년 전에 전 세계에 가서 제자를 삼으란 말은 이건 어마어마한 미션이죠. 2000年前の昔、今みたいな交通も整っていない時代に全世界に出て行って福音を伝えるというのは大変なミッションでした。 불가능한 것을 우리에게 부탁한 것이 아니라 내가 너희들 속에 계시니 ですがイエス様は私たちに不可能な無理なことを言われたのではありません。だから私があなた方と共にいます。 그걸 믿는 것입니다. 私たちはこのことを信じる 뭘 だけ 하라는 です 것이 아니라 그걸 믿으면 何かをする頑張るのではなくこのことを信じることです。 그러면 그게 되져요. するとなされるようになりま 그래서 す。 두 번째입니다. 두 번째 운동가 그래서 전도하는 제자 운동을 하는 것입니다. そこで2つ目ですから私たちは伝道弟子運動ができます。 19절부터 보겠습니다. 그러므로 너희는 가서 모든 민족을 제자로 삼아 아버지와 아들과 성령의 이름으로 세례를 베풀고 19節それゆえあなた方は行ってあらゆる国の人々を弟子としなさい。そして父子聖霊の皆によってバプテスマを授け 그러면 성령 이 모든 것이 다 부동사하고 주동사가 제자를 삼으라는 것입니다. この文章の中で主導詞は弟子としなさいです。 전도할 수 있는 제자를 만들라는 것이죠. また伝道する弟子を立てなさいということです。 내가 힘 있는 사람이 되어야 전도도 하는 것이에요. 自分に力があってこそ伝道もできます。 예수만 믿고 아무것도 할 수 없는 사람 아무리 만만 수천 명 만들어도 아무 의미가 없어요. イエス様を信じて自分だけで終わりという人が何万人出てきたとしても福音化はなされません。 내가 예수를 믿고 내 속에 하나님이 예수님이 계시니까 내가 모든 것을 할 수 있다는 것이 믿어지고 그래서 그 축복을 전달해 주는 것이 제자란 말이죠. イエス様を信じて終わりではなくこのイエス様が私のうちにおられるから私のうちには力があふれるこのことを伝えたいから他の人にも伝道するこのような人が弟子です。 똑같이 예수님과 같은 똑같은 제자를 만드는 거예요. イエス様と同じようにまた弟子を作るわけで 그걸 す。 재상이라고 하는 것입니다. それを再生産と言います。 그리고 렘넌트 우리 후대들을 강하게 그렇게 키우는 것입니다. そして私たちの次世代レムナントを強く育てることです。 여러분 아무리 국가가 지금은 강해도 후대가 3세대가 약하면 국가는 무너지게 돼 있어요. 皆さん現在強い国家だったとしてもその次世代が弱くなってしまうと強い国家であり続けることはできません。 정말 자녀들을 사랑하지 않습니까? 皆さんは子供たちを愛しているでしょう。 병이 있어도 문제가 없고 아무 문제 없어요. 病気も何も問題ではありません。 믿음이 있으면 돼요. 信仰があれば大丈夫 믿음이 です。 있으면 된다니까요. 信仰があれば大丈夫です。 믿음으로 강해지는. 信仰で強くなってください。 그리스도 안에서 강한 자가 되라. キリストにあって強いものになってください。 그러면요 다 바뀔 수 す 있습니다. るとすべてを変えることができます。 그게 그런 제자, 그런 렘넌트가 10,000명만 우리 교회에서 만든다면 일본은 세계 최고의 국가가 됩니다. このような弟子レムナントが福音宣教協会によって1万人立てられたら完全に日本は宣教国家に変わります。 여러분이 그걸 내가 몇 명을 평생 세울 것인가를 기도하시기 바랍니다. ではこの1万人の中で私は人生の中で何人をそのような弟子として立てるかということを考えてみてください。 그 기도만 하면 되는 것이에요. そしてそのことを置いて祈りさえすればあとはなさ 그리고 れます。 반드시 되어질 것을 믿으면 돼요. そして必ずなされることを信じてください。 놀라운 일이 벌어집니다. 驚くべきことが起こります。 정말 오늘 잠깐 영상으로 나왔지만 사람들 다 응답들을 받고 있어요. 先ほどの映像でもご覧になりましたが本当にこの契約を掴んでビジネスをされている方々答えられています。 전지전능하신 하나님이 내 속에 왜 뭐 하려고 계세요? 全知全能なる神様がなぜ私たちのうちにおられるんでしょうか。 나 같은 제자를 만들기 위해서 계시는 거예요. 私のような弟子をまた他にも立てるために共におられます。 그 위해서 다 준비해 そ 놨어요. のことのために全てを備えられました。 아멘. 마지막 세 번째입니다. 最後の3つ目です。 자, 그러면은 일본에 우리 복음선교가 10,000명의 제자를 세우면 일본은 선교하는 국가가 됩니다. すると福音宣教協会が1万人の伝道弟子を立てることができれば日本は宣教大国に変わるでしょう。 선교 대국 운동을 하자는 겁니다. 宣教大国運動をしようというものです。 서론에도 말했지만 유럽의 역사를 보면은 선교하는 나라는
선교하는 교회가 있는 나라는 그 국가가 복을 받았습니다. 序論でも申し上げましたが、世界の歴史を見てみると、宣教する教会がある国は、その国が時代が祝福されました。 재앙이 사라졌어요. その時代には災いがありませんでした。 왜 그럴까요? どうしてでしょ 주님께서 약속했습니다. う。イエス様が約束されまし 내가 た。 다시 온다. 私は再び来る。 이 지구는 반드시 끝나는 날이 온다. この世には必ず終わりがある。 마태복음 24장 14절에 マタイ24章14節に、 이 천국 복음이 모든 민족에게 증언되기 위하여 온 세상에 전파되리니 그제야 끝이 오리라. この御国の福音は全世界に述べ伝えられて、すべての国民に明かしされ、それから終わりの日が来ます。 반드시 복음은 땅 끝까지 다 증거되게 되어 있습니다. 福音は必ず地の果てにまで述べ伝えられることが決まっています。 그래서 교회를 세웠단 말이죠. そのために教会は建てられました。 그 시간표에 맞춰서 다 끝나면 주님이 다시 오십니다. そして神様の時刻表に合わせて世界への宣教が終わると再び主が来られます。 왜냐하면 지구라는 것은 언제까지나 인간이 살 수 있는 환경이 아닙니다. なぜなら地球というのは永遠に持続できるものではありません。 지금 이 온난화 현상 때문에 많은 사람들이 벌써 어려움 당하고 있습니다. 今温暖化、異常気候、気候変動でたくさんの人たちが苦しんでいます。 아무리 인간이 노력해도 한계가 있습니다. そしてそういった地球を食い止めようとしていますが、限界にぶつかっていることも分かっています。 연력학 제2법칙이라는 게 있어요. 점점 나빠지게 돼서 환경은. 熱量第二原則の通り、環境というものはどんどん衰えて悪くなっていってしまいます。 환경이 좋아질 수는 없는 거예요. 良くなることはできませ 그럼 ん。 과학으로 안 맞는 거예요. それは科学的にも合わないことです。 얼마만큼 나빠지는 것을 연장시키는 거냐 그뿐입니다. どんどん減らされて朽ちていくものをあとはどれだけ伸ばすことができるかというだけの話です。 앞으로 몇 천 년, 몇만 년 괜찮지 않다 이 말이죠. これから何千年何万年と今の環境が続くわけではないわけです。 그러니까 빨리 복음화를 하라는 거죠. ですから福音化が必要です。 그럼 주님이 다시 오시면은 이 지구를 새롭게 이게 천년 왕국처럼 새로운 지구를 만드는 것입니다. そしてイエス様が再び来られると、この地球を新しく作り変えられ、千年王国とされます。 인간이 정말 영원히 이제 죽지 않고 살도록 永遠に死ぬことがなく生きられるように、 새 하늘과 새 땅을 만드시는 거예요. 新しい天と新しい地を作られます。 이 땅에서는 그렇게 살 수가 없어요. この世ではそのようには生きられません。 그러니까 뭐 다 끝내라는 것이 아니라 전도하는 것이 절대 목적이라 이 말이죠. ですからもうすべては終わりなんだと言って自暴自棄になるのではなく、伝道宣教をすること、これが神様の願いです。 또 한 가지는 이 사람이 예수 안 믿고 그리스도 안 믿고 그저 종교 속에 지금 살다 보면 정말 끝나는 것이 평안히 끝나는 것이 아니라 고통 속에 살다가 끝나는 것입니다. また実際人生にも終わりがあります。私たちの周りの人たちが救われないままサタンの奴隷で宗教の苦しみの中で生きていたら、結局はそのまま終わってしまうわけです。 문제가 막 엄청나게 일어나는 거예요. 問題も起こり続けます。 그런 나라 보면 뭐 재앙도 많고 지진도 많고 싸움도 많죠. そしてそのような国々、社会というのは災いも災害も争いも多いです。 아프가니스탄과 기독교 국가입니까? 例えば一番紛争地域はアフガニスタンですが、キリスト教地域ですか？ 북한이 기독교 국가입니까? 北朝鮮がキリスト教国家ですか？ 완전히 종교 공산 국가입니다. もう完全に宗教と共産主義の国々です。 중국이 저렇게 공산주의로 가장 강국이 되면 어떻게 되겠어요? 中国が共産主義国家として大国になっていったらどうなるでしょう？ 정말 세계는 어려워지죠. 世界は大変になります。 지구 환경은 그만두더라도 인간이 문제가 되는 거예요. 地球の環境はまだしても、私たち人間が、社会が苦しんでいきます。 어떻게 하면 되겠어요? どうすればいいでしょうか？ 그 사람들 그리스도를 믿으면 끝나는 거죠. 彼らがキリストを信じると変わります。 일본 사람들이 보세요. また日本はどうでしょう？ 점점 정말 심각해진 문제들이 ます 많아집니다. ます人々に深刻な問題が増えてい 왜 ます。 그렇습니까? どうしてでしょうか？ 그리스도를 모르니까 그런 거 キリス 아니겠습니까? トを知らないからです。 그래서 복음이 필요한 거죠. ですから彼らに福音が必要です。 누구 책임입니까? ではそれは誰の責任で 그 しょう 사람의 か？ 책임이 아니에요. 福音を知らない人たちの責任ではありません。 복음을 가지고 있는 사람들의 교회 책임이란 말이죠. 福音をすでに持っている人たち、教会に責任があります。 그래서 역사에 보면은 복음을 가진 교회가 전도를 할 때는 축복의 시대가 됐고 ですから歴史を見てみると、福音を持った教会が宣教するときは祝福の時代になり、 하지 않을 때는 재앙 시대가 됐어요. 教会がそれをしなかったときは災いの時代になってし 그래서 まいまし 선교냐 た。 재앙이냐. ですから宣教か災いか。 그러니까 선교 안 할 때는 뭐 종교 전쟁을 일어나서 뭐 유럽에 반절이 죽었어요. 教会が
こういう宣教をしないで宗教戦争をした時にはヨーロッパの3分の1がなくなってしまいました。 또 페스토로 병으로 또 300년 동안 페스토로 걸려가지고 많은 3분의 1도 그것도 죽었죠. 教会が宣教しない時にはヨーロッパ中にペストが流行ってしまってもう3分の1がやはりなくなりました。 근데 그런 문제가 한 번도 거의 없었던 나라가 유일하게 이 유럽에서는 영국뿐이에요. ですがそういう災いがなかったのがヨーロッパでは唯一イギリスだったわけです。 종교 전쟁에도 피해 없었습니다. 宗教戦争でも被害を受けませんでした。 무슨 바이킹족이 쳐들어왔을 때도 문제가 별로 없었어요. バイキングが攻めてきた時にも侵略されませんでした。 승리했어요 오히려. むしろ勝利しました。 근데 페스트가 왔을 때는 좀 문제가 있었어요. ペストが流行った時には少し影響もありまし 가장 た。 그때는 믿음이 없을 때요. でもその時はイギリスの教会に一番信仰がなかった 찰스 時です。 2세가 아주 나쁜 왕이었어요. チャールズ2世がカトリックで支配しました。 아주悪い王でしと 다 ても悪い王でした。 그때 파스트가 나왔어요. その時にはすごくイギリスでもペストが流行りましたが、 그런데도 하나님 은혜를 주셔서 ですが神様が恵みをくださって 런던 대화재가 일어나도록 했어요. ロンドン大火災が起きます。 그 화재가 일어나는 건 페스트가 そ 사라졌어요. して火事が収まった後見てみるとペストがなくなっていました。 왜? 영국은 앞으로 또 선교를 할 것이니까. イギリスはこの後も宣教をするので神様が守られたわけです。 지금 안 해도 앞으로 할 걸 아니까 하나님은 今はしていなくてもこれから宣教国家として用いられることが 그래서 神様は分かっていたからです。 2000년까지 거의 영국, 미국 이런 나라가 주도국이 돼서 지금까지 선교를 해왔어요. このように2000年までほとんどイギリスあとはアメリカが主導となって世界宣教をしてきました。 근데 2000년 들어와서는 하진 않아요. ですが2000年に入ってからはしていません。 그 바톤을 누가 받아야 해요? ではこの宣教のバトンを誰が受け継ぐべきでしょうか。 일본입니다. 日本が受け継ぐべきです。 영국은 섬나라입니다. イギリスは島国です。 그것도 일본보다도 적습니다. それも日本より国土の狭い島国です。 일본은 70%도 안 돼요. 국토가. イギリスの面積は日本の 70% ぐらいしかありません。 그런데 해가 지지 않는 나라가 됐어요. そんな小さな島国が太陽の沈まない国になりま 그 した。 나라 언어가 세계 표준화가 됐어요. そしてイギリスの言語、英語が世界の標準語になったでしょう。 모든 금융의 중심지예요. 今でもすべての金融の中心地です。 그만큼 복을 받았어요. それくらいイギリスが祝福されました。 근데 그 바톤을 일본에게 주려고 그래요. でもその宣教のバトンが日本に受け継がれようとしています。 복음선교가 그걸 받아야 합니다. 福音宣教協会がそれを取らないといけません。 아멘. 왜냐하면 지금은 인도 태평양 시대예요. なぜなら今はインド太平洋の時代だからで 받지 す。 않으면 안 되는 시대예요. このバトンを受け継がないといけない時代になりました。 그것을 우리 이번 선교 대회를 통해서 결단하는 것입니다. そのことを今回の宣教大会を通して決断しましょう。 어떻게 하면 됩니까? どうすれば大丈夫 뭘 하라는 것이 いい 아니라 です 내 か？ 안에 하나님이 계시다는 것을 믿으라는 거죠. 何かをしなさいではなく、私のうちに神様が共におられることを信じることです。 잊어버리지 말라는 거죠. そのことを忘れないことです。 종교식으로 살지 말라는 것이죠. 宗教のやり方で生きていかないことです。 24시간 믿으시라는 거죠. ただ24時間信じてください。 그리고 그분이 내 일을 다 해주시니까 そしてその神様が皆さんのことをすべてしてくださいます 그분이 の 하신 で、 말씀만 생각해 보는 거죠. あとはその神様がおっしゃった御言葉だけを思い出してください。 모든 족속 제자 あ 삼아라. らゆる国の人々を弟子としなさい。 중국, 인도 다 앞으로 다 제자 삼아라. 中国もインドも弟子にしなさ 그 い。 전에 빨리 일본에 있는 사람들 제자 삼아라. その前に日本の人々を弟子にしなさい。 그것도 하라는 것이 아니에요. それもしなさいではありません。 믿기만 해라. 信じるだけです。 그러면 되지예요. するとあとはなされます。 되지는 선교가 되는 な 것입니다. される宣教の答えを味わいます。 아멘. 자, 결론을 말씀드립니다. 結論です。 우리가 할 것은 결단뿐이에요. あと私たちがすることは決断です。 믿는 것뿐입니다. 信じるだけです。 그러면은 어떤 응답이 오냐? その時どんな答えが来るでしょうか。 아브라함의 약속했던 축복이 시작됩니다. アブラハムに約束された祝福が私たちにも始まります。 유명한 약속입니다. 有名な約束ですね。 창세기 12장 2절에 3절 말씀에 創世記12章2節から3節です。 내가 너로 큰 민족을 이루고 내게 복을 주어 내 이름을 창대하게 하리니 너는 복이 될지라. そうすれば私はあなたを大いなる国民とし、あなたを祝福し、あなたの名を大いなるものとしよう。あなたの名は祝福となる。 너를 축복하는 자에게는 내가 복을 내리고 너를 저주하는 자에게는 내가 저주하리니 땅의 모든 족속이 너로 말미암아 복을 얻을 것이니라 하시니라. あなたを 하시니라. 祝福する者を私は祝福し、あなたを呪う者を私は呪う。地上のすべての民族はあなたによって祝福される。 우리를 통해서 우리 사랑하는 성도님을 통해서 모든 세계 사람들이 복을 얻는 것입니다. 구원을 받는 것입니다. 愛する生徒の皆さんを通して世界のすべての人々が救われて神様の子供になり祝福されます。 또 이사야서 60장 20절과 22절 また 말씀에 イサヤ60章20節と22節 다시는 네 해가 지지 아니하며 네 달이 물러가지 아니할 것은 여호와가 내 영원한 빛이 되고 내 슬픔의 날이
끝날 것임이라. あなたの太陽はもう沈まず、あなたの月は陰ることがない。主があなたの永遠の光となり、あなたの嘆き悲しむ日が終わるからである。 두 번 다 슬픈 날이 없다. 嘆き悲しむ日はもう終わると言われまし 해가 た。 지지 않는 날이 없다. もう太陽が沈まない。 영국이 한때 그랬단 말이죠. イギリスが一時そうだったように、 그 작은 자가 천명을 이루겠고 그 약한 자가 강국을 이룰 것이라. 때가 되면 나 여호와가 속히리라. 22節、最も小さい者も士族となり、最も弱い者も強国となる。時が来れば私主が速やかにそれをする。 반드시 약속입니다. これは間違いのない約束 우리 です。 보험교회가 선교가 아주 7명으로 시작됐어요. 옛날 24년 전에. 福音宣教協会も始まるとき、24年前は7人から始まりました。 교회당도 없어서 저르마의 공은 공회당 조그마한 방 하나 빌려서 회의실 하나 빌려서 시작했어요. 教会堂もなくて、鶴舞公会堂の小さな貸し会議室を借りて始まりました。 일본에 14군데 교회가 세워졌습니다. ですが、24年間の中で14カ所に地教会堂が建てられました。 아마 제일 큰 교회일지도 몰라요. おそらく一番大きな教会になっているかもしれませ 해외도 ん。 4개 교회가 세워졌습니다. 海外にも4つの地教会が建てられました。 아주 작았지만 주님이 약속하신 대로 했습니다. とても小さかったですが、主が約束されたように信じました。 오늘 15명 세례를 받지만 요시다 기능이 세례를 받았습니다. 今日15名の方が受選されて、吉田議員も受選されまし 지금은 た。 작은 기능이가 모르지만 앞으로 보세요. 총리 대신 된다고 믿기만 하세요. これから主がますます強くされて、もう大臣にも総理大臣にもなさることを信じてください。 이유가 뭐 때문에? 일본을 기독국가로 만들기 위해서. どうしてでしょうか。日本をキリスト教国家にするためです。 않는다면 좋아요. もし 않는다면 좋다. 우리 렘넌트들을 통해서 시킬 거니까. もしそうでなかったら、神様がレムナントたちを通してなさるでしょう。 자기만 손해 벌지요. それをしないと自分が損をしてしまうだけ 여러분 です。 산업들 여러분들 은혜에 믿기만 하세요. ですが、皆さんのビジネスにおいても生活においても神様の約束を信じてくださ 이 い。 말씀은 하나님의 말씀은 절대 없어지지 않습니다. 神様の約束は一点一角たりとも消えません。 반드시 이루어집니다. 必ず成し遂げられます。 그 약속을 모든 성도들이 굳게 믿고 붙잡기를 주의 이름으로 そ 축원합니다. の約束をすべての生徒方が固く掴んで信じることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 이 선교대회를 통해서 우리에게 큰 약속, 축복을 주신 걸 감사합니다. 主が宣教大会を通して素晴らしい約束を与えてくださったことを感謝します。 제2 영국 시대를 열어 세계 재앙을 막는 약속을 주심을 감사합니다. 第二のイギリスのように世界宣教をなす答えを受けますように。 오직 보좌를 누리고 제자 운동, 선교 대국 운동만 하게 해 そ 주옵소서. のために御座の祝福を味わって弟子運動、宣教運動ができるようにしてください。 모든 것을 더해 すべて 주시옵소서. を増し加えてください。イ 예수 그리스도 이름으로 エス 기도드렸습니다. キリストのお名前でお祈りします。 아멘. アーメン。